내가 살던 아파트에서 실제로 겪은 일이다. 입주 후 얼마 지나지 않아 옆집에서 이상한 소리가 들리기 시작했다. 처음엔 그냥 생활 소리인 줄 알았지만 점점 불안해졌다. 어느 날 아침 옆집 사람을 마주쳤고 대학생이라고 했다. 같이 걸으며 이야기를 나눴고 나는 조심스럽게 밤마다 들리는 소리에 대해 물었다. 그러자 그가 말했다. 제 방에 유령이 나옵니다. 그날 밤 소리는 더 심해졌고 너무 무서워 이불을 뒤집어 쓴 채 아침까지 버텨다. 이후로 옆집 소리는 들리지 않았고 그 사람도 보이지 않았다. 불안해진 나는 부동산에 가서 그에 대해 물었다. 그러자 부동산 직원이 말했다. 그분요? 이미 이사 간 지 1년이 넘었는데요. 그렇다면 내가 그동안 봤던 사람은 대체 누구였을까?